نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وحبيبنا ومولانا محمدا عبده ورسوله، أرسل إلى الناس كافة بشيرا ونذيرا، وداعيا إلى الله بإذنه وسراجا منيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وإذا سألتموهن متاعا فاسألوهن من وراء حجاب. ذلكم أطهر لقلوبكم وقلوبهن. وقال النبي صلى الله عليه وسلم: ونساء كاسيات عاريات مائلات مميلات، رؤوسهن كأسنمة البخت المائلة، لا يدخلن الجنة ولا يجدن ريحها، وإن ريحها لتوجد من مسيرة كذا وكذا. أو كما قال النبي صلى الله عليه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. বেরাদরানে ইসলাম, আল্লাহ পাক রব্বুল আলামিনর অসংখ্য অগণিত শুকর আমরা আদায় করিয়ার, যে আল্লায় শত শত মানুষ থাকি বাছাই করিয়া আমরা কয়েকজনরে আজকের এই মাহফিলর মধ্যে এখন উপস্থিত হওয়ার তৌফিক দিছইন। আল ইসলাহ চট্টগ্রাম এই পরিষদের উদ্যোগে আজকের এই তফসিরুল কোরআনের মাহফিল, এই এলাকার নওজোয়ানেরা আপনাদেরকে কোরআনের দিকে দাওয়াত দিছইন, আর এদিকে আপনার খেলারও দাওয়াত অর। দেখরা নি, একই এলাকাত, একই জাগাত। এরা বুঝের না তো। আল্লায় এরারেও বুঝ দেউক, কউক্কা আমিন। ও ভাই, আমরা কেউরর দুশমনি করি না। আমরা কুনুদিন আপনারার লগে কুনু জাহান্নামর পথ দেখাই দেই না। ইতা ভাইয়াইন্তে বুঝ পাইরা না, হে মনে করের হাওয়াখান বালা। আমরা দোয়া করি আল্লাহর দরবারো, আল্লায় তারারেও সহি সমঝ দেউক্কা। আমরারে যেলা আল্লায় বুঝ দিছইন, আমরারও কুনু ক্যাপাসিটি নাই, ইতা আল্লায় দিছইন। হাছা নায়? আমরার লাখান তারাও, আমরার যেলা নাক আছে, চউখ আছে, মুখ আছে, আত আছে, তারারও তো অলা হকলতা আছে। কিন্তু তারা হয়তো বুঝের না, আল্লায় আমরারে বুঝ দিছইন, ইখান আমরা গেবেটি করিয়ার না, বরং আল্লাহর দরবারো শুকুর আদায় করিয়ার। আল্লায় যে আমরারে এই বুঝ দেওয়ার কারণে আইজ আমরা কেউররে গানর দিকে দাওয়াত দিয়ার না, খেলার দিকে দাওয়াত দিয়ার না। অউখান ফখরর জিনিস নায়, আল্লাহর দরবারো শুকুর আদায় করতাম। খেলাধুলা জায়েজ আছে, বাকি বর্তমানে যেটা খেলাধুলা, ইটা ঠিক নায়। শরীলর ফায়দার লাগি দুই এক চুট মারা, কি আপনার ব্যাডমিন্টন কইন না নি, দুই এক বাড়ি মারা, ইটা কুনু জায়েজ আছে, খেলাধুলা জায়েজ আছে। বাকি কথা অইলো, বর্তমানে যেটা খেলাধুলা, ইটা তো অইলো গি জুয়া। যদি জিতো, তে গরু এগু পাইবা, নাইলে টেলিভিশন পাইবা, নাইলে অতা পাইবা, একটা জিনিস আছে না নি? তাইলে জিতিলে অকটা পাইবা, আর না জিতিলে তুমি কুন্তা নাই। তাইলে আপনার উল্লেখযোগ্য একটা পুরস্কার হয়, হকলরেউ দেইন এক একটা। উল্লেখযোগ্য পুরস্কার অইলো একটা আপনে পাইবা। তাইলে ইটা জুয়া, আর জুয়া হকলে জানইন ঠিক নায়। জুয়া জিনিসটা ঠিক নায়। কোরআনে করিমো সাফ নিষেধ অইছে। তে আল্লাহর দরবারো আমরা সওয়াল করি, দোয়া করি, "ও আল্লাহ, আপনে আমরারে আরো বেশ করি বুঝ দেও।" আর ই মাহফিল প্রায় 11 বছর থাকি অর, আলহামদুলিল্লাহ, আইজ পর্যন্ত চালু আছে। যারা ই মাহফিলরে চালু করছইন, আমরা আল্লাহর দরবারো দোয়া করি যে, "আল্লাহ, এরারে নেক হায়াত দেও, আমরারে বালার দিকে ডাকিতরা, বাদর দিকে তারা ডাকিতরা না।" অউ যে কত সময় বইলাম, ওয়াজ নসিহত শুনলাম, কেউরর তো গিবত করলাম না, শেকায়ত করলাম না, আল্লাহর ধিয়ানো থাকলাম। আর আল্লায় ফরমাইরা, "ফাযকুরুনি আযকুরকুম", আমারে স্মরণ করো। আমরা এখন আল্লাহ স্মরণ করিয়ার না নি? করিয়ার। তে এই মুহূর্তে আল্লায় আমরারেও ইয়াদ করলা। আচ্ছা রে, বাজাইবো, তুমি মাতিও না। আর তুমি হুনলেউ অইছে। ও, তুমি হুনলেউ অইছে, তুমি তো হুনরায় অইছে। ফাযকুরুনি আযকুরকুম। হে আমার বন্দারা, আমি আল্লাহ পাক রব্বুল আলামিনকে স্মরণ করো, আমারে ইয়াদ করো, আমার নাম জপো, আমার নাম লও, আমার ধিয়ানর মধ্যে তুমরা থাকো। আমি আল্লায় তুমরারে স্মরণ করমু, মানি তুমরারে আমি আল্লায় মাফ করিয়া দিমু। ভাই, তাইলে আমরা এখন বইছি আল্লাহরে ইয়াদ করিয়া। আল্লাহরে জীবনে কুনুদিন দেখছি না, কিন্তু আল্লাহরে স্মরণ করিয়ার, আল্লাহরে খুশ করবার লাগি বইছি না। আদানকুর ভাত না খাইয়া অনেক আইছি, যাইগি কত অইলে আরো বেশি হুনমু। দেখরানি কি জাত বুঝ আল্লায় দিছইন। তাহলে আল্লাহর দরবারো শুকুর আদায় করি, আর শুকুর আদায় অইবো অলা, আমরা যত সময় আছি ইনশাআল্লাহ বইতাম, আঙ্গাদে দে বইতাম ইনশাআল্লাহ। আমারে কওয়া অইছে খানে খানে পর্দা সম্পর্কে আলোচনা করতাম। ইটা তো তফসিরুল কোরআন মাহফিল হিসাবে একটা বিষয় নিয়া অইলে বালা। এর লাগি আমি পর্দারে সামনে রাখিয়া, পর্দা বলতে দরজার পর্দা নায়, শরঈ পর্দা। দরজাত তো পর্দা আছে, জানালাত তো পর্দা আছে, ইটা মেলা, ইটা তো ডিজাইনর লাগি দেইন, কাটিংর লাগি দেইন। মেইন পর্দা অইলো গি শরঈ পর্দা, বেগনা পুরুষ তনে পর্দা, অটা অইলো গি পর্দা। আর ঘরর পর্দা, জানালার পর্দা, ইটা অইলো কি সুন্দরর লাগি দেইন। আর কিছু পর্দাও অই যায়। পর্দার ভিতরে যদি বইয়া যদি দুইজনে মাতো, বেগনা বেটি আর বেগনা বেটায়, তে পর্দা নু টাঙ্গাইল আছে। ই পর্দা নায়। ই পর্দা বলতে শরঈ পর্দা, অর্থাৎ বেগনা পুরুষ থাকি বেগনা মহিলায় পর্দা করা ফরজ, অউ সম্পর্কে আলোচনা। আল্লায় ফরমাইন, "وَإِذَا سَأَلْتُمُوهُنَّ مَتَاعًا।" ও সাহাবায়ে কেরাম, সম্বোধন কারারে কররা? সাহাবায়ে কেরামরে। ও সাহাবায়ে কেরাম, তুমরার যদি কুনু জিনিসর জিজ্ঞাসার প্রয়োজন হয় নবীর বিবি অকলর গেছে, মসলা মাসাইল জিকানি পড়তো পারে, কুনু সমস্যাত পড়ি গেছো, কুনু বিবিরে গিয়া জিকাইতে পারো যে, "আপনে জানইন নি ব্যাপারে নবীজির কুনু সমাধান আছে কি না?" এমনে গফসফ নায়, দেখিও, এমনে গফ নায়। কুনু মসলা মাসাইল যদি জিজ্ঞাসা করতে চাও নবীর বিবিদের কাছে, নবীর বিবি অকল আমরার মা নায় নি বা? আমরার মা। নবী আমরার রুহানি বাপ, আর নবীর বিবি অকল আমরার রুহানি মা। আপন মা তো বাড়িত, যান ঘর থাকি জন্ম নিছি, এইন তো আমার বাড়িত। কিন্তু আর নবী অকলর বিবি অকল, ইতা অইলো গি আমরার রুহানি মা। আর নবী অকল আমরার রুহানি বাপ, আমরার নবী আমরার আব্বা, রুহানি বাপ। ই আমার বাড়ির এইন আমার আব্বা, এনরে ডাকি না নি আব্বা, নবীরে আব্বা ডাকি না, কিন্তু এইন রুহানি বাপ। ما كان محمد أبا أحد من رجالكم ولكن رسول الله وخاتم النبيين। মুহাম্মদ রাসূলুল্লাহ তুমরা কুনু পুরুষর বাপ নায়। এর অর্থ নবীজির ফুয়াইন আছলা না, নবীজির খালি ফুড়িন আছলা। খালি ফুড়িন্তর বাপ অওয়া, বউত মানষে মনে করে ইটা বাদ, খালি ফুড়িন্তর বাপ, ফুয়াইন নাই, আইব মনে করে। ও ভাই, তে তো নবীজির বড় আইবদার, নবীজির ফুয়াইন আছলা না। ফুয়াইন আছলা, মারা গেছইন ছোট্ট থাকতে, কিন্তু তিন ফুড়ি দুনিয়াত থাকছইন। এ চাইর ফুড়ি, চাইর ফুড়ির মধ্যে কুনু ফুড়ির আপনার বংশ চলছে না, এক ফুড়ির বংশ চলছে, এইন অইলা গি হযরতে ফাতেমা রাদিয়াল্লাহু তাআলা আনহা। আর কুনু ফুড়ির বংশ চলছে না, শেষ অই গেছে। তাইলে অউ এক ফুড়ির ঘর থাকি যত মানুষ দুনিয়াত জন্ম নিছইন, এইন অইলা গি সৈয়দ বংশের মানুষ। আমরার বাংলাদেশ মাঝে মাঝে আইন, মদনী সাব আইন, হুনইন আপনারা, এরা অইলা গি হউ ফাতেমা রাদিয়াল্লাহু তাআলা আনহার বংশের মানুষ। ফাতেমার ঘর থাকি যারা জন্ম নিছইন, এরার বংশর মানুষ। তাইলে ফাতেমা হুজুরর মেয়ে, আর ফাতেমার ঘর থাকি যেতা সন্তানাদি জন্ম নিছইন, আত্মীয় অকল। তাইলে অউ আমরার দেশো আইন মাঝে মাঝে, অউ যে আলিম অকল যখন করে দিয়ে খালি ঘুরায়, আলিম অকল হকলর করে ঘুরাইন নি? না। যারা সৈয়দ বংশের মানুষ, এরারে লইয়া আলিম উলামা অকলে দৌড়ইন। এর অর্থ কিতা? তাইলে এরার লগে মানুষর সম্পর্ক অউক, তাইলে অউ সম্পর্কয় আমরা একদিন পার অইতাম, অউ কারণে লইয়া দৌড়াইন। এর লাগি ইলা কুনুদিন সুযোগ পাইন যদি, আর বয়ত অওয়ার যদি কুনু সুযোগ পাইন, তে অইন যেন, অওয়ার দ্বারা ফায়দা অইবো। কি ফায়দা অইবো? চউখ মুজিয়া হারলে বুঝ পাইবা, দুনিয়াত বুঝতা নায়, কিন্তু চউখ বন্ধ করি হারলে বুঝ পাইবা। তাহলে সাহাবায়ে কেরাম কত, এই উম্মতর মধ্যে সব থাকি বালা মানুষ সাহাবায়ে কেরাম, অলা নায়নি? যে সাহাবায়ে কেরাম সম্পর্কে নবীজি কইয়া গেছইন, এরা অইলো গি সব বালা মানুষ। অউ বালা মানুষ অকলরে আল্লায় সম্বোধন করিয়া কইতরা, তুমরা, তুমরার মা অকল, রুহানি মা, এরাও তো কত বালা। নবীজির বউ, বিবি অকলতে বালা নায়নি? বালা মানুষরে কইতরা, ও সাহাবায়ে কেরাম, তুমরা নবীর বিবি অকলর লগে যুদি কুনু কথাবার্তা, কথার যুদি জরুরত পড়ে, তে তুমরা এক কাম করিও, সামনাসামনি যাইও না। যে সময় মাততায় কুনু কথা পর্দার আড়ালে থাকিয়া মাতিবায়, তারা থাকবা আলগ, তুমরা থাকবায় আলগ। অখান কারে কইরা? সাহাবায়ে কেরামরে কইরা। এখন আপনারা কউক্কা চাই, সাহাবায়ে কেরাম থাকি আমরা বালা নি না বাদ? আমরা তো বাদ। কেনে বাদ? সাহাবায়ে কেরাম এরা দুনিয়াত থাকা অবস্থায় বেহেশতর সুসংবাদ পাইলিছইন এক জাত। আর কোরআনে করিমো আছে, আল্লাহ রাজি অইছইন তারার উপরে। আমরা তো এমন কুনু সুসংবাদ পাইছি না, তবে আল্লাহর দরবারো আশা করি আল্লায় মাফ করি দিতা, অউ তো তখন শেষ। অলা নায়নি? আমরা ইয়াকিন রাখতাম, আশা করতাম যে আল্লায় আমরারে মাফ করি দিবা, কিন্তু হেরার মাফি অই গেছে, ইখান কোরআন তার প্রমাণ। তে এরা আমরা থাকি বালা মানুষ না? এই বালা মানুষ অকলরে আল্লায় কইরা, তুমরাও যে সময় নবীর বিবি অকলর লগে মাতার জরুরত পড়বো, এই সময় সামনাসামনি যাইবায় না, বরং মাঝখানো কি রাখবায়? পর্দা রাখবায়, পর্দার আড়ালে থাকিয়া মাতিবায়। তাইলে এরারে কইতরা। তে বুঝা গেল, জরুরত অইলে মাতা জায়েজ। বেগনা বেটিন্তর লগে জরুরত পড়লে মাতা জায়েজ আছে। তখন এইন মাতার কথা কইতরা তো। وَإِذَا سَأَلْتُمُوهُنَّ مَتَاعًا। তে বুঝা গেল, বেগনা বেটি, বেগনা বেটি কুনগু? যে বেটিরে বিয়া করা জায়েজ, অউ বেটিগু বেগনা। যে বেটিরে কুনুদিন বিয়া করা জায়েজ নায়, অগু অইলো গি আপনজন। যেমন কুনুদিন মা বিয়া করা যায় না, বইন বিয়া করা যায় না, ফুড়ি বিয়া করা যায় না, ফুফু বিয়া করা যায় না, মই বিয়া করা যায় না, ইতা অইলো গি দাদি বিয়া করা যায় না, নানি বিয়া করা যায় না, ইতা অইলো গি আপনজন। বেটিন অইলেও এরা অইলা আপনজন। চাচার ঘরর বইন দরকার পড়লে তো বিয়া করা জায়েজ আছে, মইর ঘরর বইন বিয়া করা জায়েজ আছে, ফুফুর ঘরর বইন বিয়া করা জায়েজ আছে, মইর ঘরর বইন বিয়া করা জায়েজ, চাচার ঘরর বইন বিয়া করা জায়েজ, মামুর ঘরর বইন বিয়া করা জায়েজ। তে বুঝা গেল এরা বেগনা। অউ সুজা হিসাব, যার লগে বিয়া জায়েজ, ইগু অইলো গি বেগনা। আর যে মহিলার লগে বিয়া জায়েজ নায়, ইগু আপনজন। তে এখন কইতরা, যখন তুমি বেগনা মহিলার লগে মাততায় চাইবায়, মাতা জায়েজ, সামনাসামনি দেখা দেখি জায়েজ নায়, মাতা জায়েজ। জরুরত পড়ি গেছে মাততায়। তে বুঝা গেল, বেগনা বেটিন্তর লগে মাতা জায়েজ, দেখার কথা কইতরা না, বরং দেখার ব্যাপারে গেলে না, দেখা যায় না। আপনজন দেখা যায়, আপনজনর গাত ছোয়া যায় না। ফুড়ির গাত তুমি ছইতায় পারতায় নায়, মার গাত তুমার আত দেওয়া জায়েজ নায়, কিন্তু দেখতায় পারবায়, মা দেখতায় পারবায়, ফুড়ি দেখতায় পারবায়, মই দেখতায় পারবায়, নানি দেখতায় পারবায়, কিন্তু তুমার লাগি গাত আত দেওয়া ইখান তুমার লাগি জায়েজ নায়। তাইলে দেখা জায়েজ, আর বেগনা বেটিন্তরে দেখা জায়েজ নায়। এরার লগে যদি মাতার যদি কুনু দরকার পড়ে, তে মাতা জায়েজ, তবে পর্দা থাকতো, মাঝখানো পর্দা থাকতো। وَإِذَا سَأَلْتُمُوهُنَّ مَتَاعًا فَاسْأَلُوهُنَّ مِنْ وَرَاءِ حِجَابٍ। কেউ কেউর দিলর ভিতরে হামাইছে না। আপনে তো কইবা, "আমি ইতা মন যায় না।" আল্লায় হিখান কইছইন না। কইরা, এইরকম তুমরা যাইও না, এতে দুইজনর কলবর পবিত্রতা, দিলর পবিত্রতা, দুইও দিল পবিত্র থাকবো। দিলর ভিতরে কেউ হামাইছে না, কার দিলো কুনখান গুজরের, একমাত্র আল্লাহ ছাড়া আমরা কইতাম পারতাম না। ذلكم أطهر لقلوبكم وقلوبهن। তে তো বুঝিলাইলাম যে বেগানা মহিলার দেখা আমার এখন দেখি যদি, এখন যদি আমি চাই, বিনা ইচ্ছায় যদি চাইলাই, রাস্তা বায় আটি যাইয়ার বেটি এগু বার অইগেছে, দেখিলাইছি আখতা, কিন্তু ইচ্ছা করি আর চাইছি না, আখতা দেখিলাইছি, ইটা পড়ে না নি নজরো? বাজারো গেছো, কত বেটিন আটিতরা, তুমার ইচ্ছা নাই দেখার, আইয়া সামনে পড়ি গেছে। তে এই সময় আপনে যদি বিনা ইচ্ছায় যদি দেখো, দেখউক্কা শরীয়তর মসলা কত সুন্দর, গুনা অইতো নায়। কিন্তু একবার দেখিয়া যদি কও বুলে রে আবারতা দেখি চাই, তে কিন্তু গুনা অইযিবো। দেখছইন নি? আখতা দেখিলাইছো, তাইলে গুনা অইতো নায়। আল্লার নবী আলীরে কইন, "يا علي، لا تتبع النظرة النظرة، فإن لك الأولى وليست لك الآخرة।" এখন যে তুমি চাইলায়, অউ কি জাত গুনা অইলো, এখন জানতাম অইবো। তো জানি যদি তে একদিন তওবা করমু, জানি না তে তো তওবাও নাই। অউ যে আমি আখতা দেখিলাইলাম, বেটিয়ে অউক আর বেটায় অউক, বেটিয়ে বেটির বায় আখতা চাইলাইছইন, অথবা বেটিয়ে বেটার বায় আখতা চাই, দুইজন সমান। মহিলায় পুরুষর বায় আখতা চাইলাইছইন। বেটিন তো রাস্তা বায় আটিতরা, আটতে সময় বেটাইন দেখরা না নি কুনু। অউ আখতা যদি দেখিলায়, যাইতো তো রাস্তা আটিয়া, আখতা বেটায় এগু দেখিলাইছে। একবার দেখিয়া যদি কয় বুলে, "আবার দেখি চাই, কি জাতি দেখলাম", অউ গুনা অইযাইবো। এর আগ পর্যন্ত গুনা নাই। হায় রে হায়, আল্লাহ, দেখরা নি, আল্লায় আমরারে কি সুযোগ দিছে। যদি ইলা যদি গুনা অইতো, তে উপায় আছিল না। কিন্তু যদি আবার যদি নিজর ইচ্ছায়, স্বেচ্ছায় যদি চাই, তে গুনা অইবো সগিরা গুনা, কবিরা গুনা নায়। বেগানা বেটি এগু বায় আটিয়া যার, হগরর চাচি, কি হগরর মামি, মামিও তো বেগানা। চাচি দেখিলাইছি, ভাবি দেখিলাইছি, হগরর ভাবি। তাইলে বা আটিয়া যাইতে সময় দেখিলাইছি, তাইলে কি জাত গুনা অইবো? সগিরা গুনা। কিন্তু মেয়ে লোক যদি বেপর্দার সাথে চলইন, তাইন বেপর্দার সাথে চলরা, মুখ খুলিয়া চলতরা, বডি খুলিয়া চলতরা, তে ইখান অইবো গি কবিরা গুনা। ফাট ফাট আছে। মেয়ে লোক বেপর্দাগির সাথে চলাখান কবিরা গুনা, আর মেয়ে লোকে পুরুষর বায় ইচ্ছা করি চাওয়া, পুরুষে মেয়ে লোকর বায় ইচ্ছা করি চাওয়া, ইখান অইলো গি সগিরা গুনা। আর বেটিন বেপর্দার সাথে চলা অইলো গি কবিরা গুনা, চাওয়াখান সগিরা গুনা। মহিলায় পুরুষর বায় চাইছে ইচ্ছা করি, সগিরা গুনা। পুরুষে মহিলার বায় চাইছে ইচ্ছা করি, সগিরা গুনা। বিনা ইচ্ছায় চাইলে গুনা নাই, মাফ। বিনা ইচ্ছায় চাইলে মাফ। ঘর তনে বারইতো হগরর চাচি দেখিলাইছো, আখতা, মাফ। ঘর থাকি বারইতো হগরর ভাবি দেখিলাইছো, ইতা অয় না নি এক বাড়িত তো, মাফ। কিন্তু একবার দেখিয়া যদি কও বুলে রে আবারতা চাই, তে কিন্তু পাপ অইগেছে। ই পাপও কি জাত পাপ? সগিরা গুনা। কিন্তু মহিলা যদি বেপর্দার সাথে থাকে আর যদি কুনু পুরুষে দেখে, তে ই মহিলার বেপর্দাগিটা অইলো গি কবিরা গুনা। এখন আউক্কা, কবিরা আর সগিরার অর্থ কিতা, অখান বুঝি। সগিরা গুনা যদি অয়, তাইলে আমরা অনেক নেক আমল করি, অতার খাতিরে আল্লায় সগিরা গুনা মাফ করি দিলাইন। যেমন মনে করউক্কা আইজ আইছি ওয়াজর মাহফিলো, যাওয়ার সময় আল্লার পক্ষ থাকি মাফির ঘোষণা অইবো, ই মাফ অইবো সগিরা গুনা অগুন। রাস্তাত আটতে সময় বউত বেটিন দেখিলাইছো, সগিরা গুনা অইছে, ইতা আইজ মাফ অইযাইবো। ঠিক তদ্রূপ নমাজ পড়ছো, নমাজ পড়িয়া শেষ করছো, সালাম ফিরাইছো, তাইলে আপনার সগিরা গুনা যত আছে সারা আল্লায় মাফ করি দিলাইবা, কিন্তু কবিরা মাফ অইতো নায়। তে তো সগিরা গুনা বেটায় করউক্কা, বেটিয়ে করউক্কা, মাফির একটা ফট আছে। নমাজ পড়লে মাফ অইবো, দিনি মজলিসো আইলে মাফ অইবো। বেটিন্তে যদি ঘরো বইয়া বইয়া ওয়াজ হুনইন, তাইলে তান তানরও মাফ অইবো। কিন্তু কবিরা গুনা, ইতা বেটিন্তে বেশ করইন। কেনে? তাইন তাইন বেপর্দা চলইন। মেয়েলোক যদি বেপর্দাগির সাথে চলে, ইখান অইবো গি কবিরা গুনা। আর কবিরা গুনা মাফ অইতে নমাজেও মাফ করতো পারতো নায়, ওয়াজর মহফিলেও মাফ করতো পারতো নায়। কবিরা গুনার লাগি তওবা লাগবো, তবে মাফির পথ আছে। আল্লায় ব্যবস্থা রাখছইন, যেভাবে গুনার পথ, এইভাবে মাফিরও পথ আছে। কবিরা গুনার থাকি, ও মা বইন অকল, বেপর্দাগির সাথে যত চলাচল তো পাপ করছো, ইখান তো বুঝিলাইছো। তে এখন আল্লার দরবারো মাফ চাও, দেওয়া আল্লাহ, আমি তো অলা অলা পাপ করিলাইছি, আল্লাহ আমারে মেহেরবানি করি তুমি মাফ খান করি দেও। ইটা অইলো আপনে মাফ চাও। আর সগিরা গুনার লাগি ইলা তওবা করা লাগতো নায়, এমনেউ আল্লায় মাফ করি দিলাইবা। এর লাগি হাদিস শরীফো আছে, যখন নাকি বন্দায় নমাজ পড়ে, নমাজর আগে যত গুনা করছে, ছোট্ট ছোট্ট গুনা, ইতা হকল গুনা আল্লায় নমাজর খাতিরে মাফ করিয়া দিলাইন। সুবহানাল্লাহ। কিন্তু কবিরা গুনা করলে ইলা মাফ অইতো নায়। একজনর গিবত করছো, কবিরা গুনা করছো, চুগলখুরি করছো, কবিরা গুনা করছো, খেলার দাওয়াত দিছো, কবিরা গুনা করছো। তাইলে এই সমস্ত গুনার থাকি মাফি পাইতে গেলে তওবা লাগবো, মাফির পথ আছে আবার, আল্লায় ব্যবস্থা রাখছইন। এর লাগি নিরাশ অওয়ার কুন্তা নাই, বুলে গুনা করছি কিতা করতাম, উপায় আছে। ঘরর মধ্যে বইয়া বইয়া আল্লার দরবারো ইস্তেগফার করো, খালি আস্তাগফিরুল্লাহ পড়লে অইতো নায়, বরং তওবা ইখান লম্বা পড়তায়, অখান পড়তায়, أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه، ولا حول ولا قوة إلا بالله العلي العظيم। মুখ দি পড়িবায়, কিন্তু মনে মনে কুনুখান রাখতায়, "ও আল্লাহ, পাপ করছি, ও আল্লাহ, আমার কুনু উপায় নাই, ও আল্লাহ, আমি পাপ করছি, স্বীকার করিয়ার। জীবনে কুনুদিন ই পাপ আর করতাম নায়, আর বর্তমানেও ই পাপরে ছাড়ি দিলাম, আর করাত নায়। উপস্থিত পাপ ছাড়ি দিছি, আগামীতে কুনুদিন করতাম নায়, অখান পুরা ইচ্ছা করলাম, আর গুনার উপরে খালি তাইশ করিয়ার, পেরেশানি করিয়ার, ও আল্লাহ কিতা করলাম রে, ও আল্লাহ কিতা করলাম রে, ও আল্লাহ কিতা করলাম রে।" এই মন মস্তিষ্ক লইয়া যদি তওবা করইন, তে আল্লায় মাফ করি দিবা। ইটা বারবার ঘোষণা দিছইন, মাফ অইবো। তে তো বুঝা গেল পথ আছে অকলতার, মাফির পথ আছে। তাইলে ও মা বোনেরা, আপনারা কবিরা গুনা করছো, বেপর্দার সাথে চলছো, কবিরা গুনা করছো, নমাজ পড়িয়া আল্লার দরবারো মাফ চাও। এক সুযোগ আছে নমাজর বাদে বা অন্য কুনু সময় আল্লার দরবারো মাফ চাও। আর আমরাও যত কবিরা গুনা করছি, বেগনা মহিলা দেখলে আমরার কবিরা গুনা না, ইটা অইলো গি সগিরা গুনা। তে সগিরা গুনা দেখলে তখন করতা নি, আর অখানো করতাম না। সগিরা গুনা করতে করতে কবিরার দিকে টানিয়া লইয়া যাইবো। এর লাগি সগিরা গুনাও অইতো না। এর লাগি সাহাবায়ে কেরামরে আল্লাহ পাক রব্বুল আলামিনে ফরমাইন, নবীর বিবি অকলর গেছে, যদিও তুমরার মা, কিন্তু বেগনা বেটিন তো এরা, এরা তো তুমার মা নায়, তুমার তো বইন নায়, তুমার তো ফুড়ি নায়, তাইলে এরা বেগনা বেটি, হ্যাঁ, রুহানি সম্পর্ক এতেবারে, আধ্যাত্মিক সম্পর্কর এতেবারে এরা মা, তবে তুমরা এরার লগে মাততে পর্দার আড়ালে থাকবায়, সামনাসামনি যাইবায় না, অসুবিধা আছে। এখন কউক্কা, নবীর বিবি অকলরে যখন আল্লায় কইলা, সাহাবায়ে কেরামরে কইলা, তে ই বিধান আমরার উপরে আছে না নাই? আমরার উপরে তো অইতো। তাইলে এ দুনিয়ার মা বোনেরা, আপনারা পর্দার সাথে থাকতায়, আপনারার লাগি পর্দা, বেগনা পুরুষ থাকি পর্দা করা ফরজ। যেভাবে নামাজ ফরজ, রোজা ফরজ, এইভাবে আপনার বেগনা পুরুষ থাকি পর্দা করাও ফরজ। বউত বেটিন্তে কইবা, "পর্দা করি পারা যায়নি?" ও মা, পারা যায় গো মাই, পারা যায়। কত বেটিন্তে একেবারে শরঈ পর্দা কররা, ইতা বেটিন্তে পারইন কিনা? আপনে পারতা না। আপনে নু আপনার নফসর গুলাম বনি গেছইন, গতিকে পারতা না। না অইলে আল্লায় এমন কুনু বিধান আমরারে দেইন না, যে বিধান আমরা আদায় করতে পারি না। ইলা কুনু বিধান নাই। দেখাউক্কা করতা তা। এমন একটা বিধান পাইতা নায়, যেটা আপনার মানতা পারতা নায়, বরং মানার পথ আছে, সুযোগ আছে। তে তো বুঝা গেল, ইতা সারা আমরার খাসলত। এর লাগি ও মা বইন অকল, বেগনা পুরুষ থাকি আপনে পর্দা করবা। কোরআনে করিমর মধ্যে মেয়েলোক অকল সম্পর্কে ইতা অনেক আয়াত অকল। কোরআনে করিমো এক সূরাও আছে, সূরাতুন নিসা, বেটিন্তর সূরা। বেটাইন্তর কুনু সূরাও নাই, ই নামে নাইও। বেটিন্তর সূরা আছে। দেখরা নি, বেটিন্তর কি দাম? তাইলে কোরআনে করিমো এক বেটির নামে এক সূরাও আছে, সূরাতু মরিয়ম। মরিয়মর নাম আছে না? মা, দেখরা নি, বেটির যে দাম। বেটিন বেদামি নায়, বেটিন দামি। দেখইন না মরিয়মর কথা। কোরআনে করিমো আরো কত বেটিন্তর কথা আছে। তবে আর কুনু বেটির নাম ধরি আল্লায় কইছইন না, এক বেটির নাম ধরছইন, মরিয়মর নাম ধরছইন। মরিয়ম শব্দর অর্থ খাদেমা, বান্দি, খাদেমা। মরিয়ম শব্দর অর্থ, মরিয়ম ইটা আরবি শব্দ নায়, কোরআনে করিম আরবি, কিন্তু কোরআনে করিমো আরবি ছাড়া অইন্য ভাষার শব্দ আছে। ইব্রাহিম ইটা আরবি শব্দ নায়, ঈসা আরবি শব্দ নায়, মুসা আরবি শব্দ নায়, মরিয়ম আরবি শব্দ নায়। তে তো বুঝা গেল কোরআনে করিমো অইন্য শব্দ আছে। তে কইন কোরআন আরবি, আরবি কওয়া ঠিক, বেশিরভাগ তো আরবি। দুই এক শব্দ আরবি যদি নাও হয়, তো ইটা আরবিয়ত নাকি না বাহির, অইতো নায়। তে মরিয়ম ইটা অইলো গি ইব্রানি ভাষার শব্দ, যে শব্দর অর্থ অইলো গি খাদেমা, মানে বান্দি। তান মায় তানরে বয়তুল মুকদ্দসমর খাদেমা বানাইছলা, বান্দি বানাইছলা। বয়তুল মুকদ্দসর যে সময় তাইন জন্ম নিলা, মায় আগে মানি লইছলা। إذ قالت امرأة عمران رب إني نذرت لك ما في بطني محررا। এতে আরেকটা জিনিস বুঝা যায়, ও মা বইন অকল, তুমার যে বাইচ্চা দুনিয়াত জন্ম নিতো, পেটর ভিতরে আছে, তুমি বাইচ্চা মানিও, আল্লার রাস্তাত মানো। আমার ই বাইচ্চা জন্ম নিলে আমি মাদ্রাসাত পড়াত দিলাম। তাইলে মরিয়মে কিতা কইরা? আগে তো মাদ্রাসা আছিল না। মরিয়মে কইরা, বয়তুল মুকদ্দস আছিল বাড়ির কান্দাত, বয়তুল মুকদ্দসর খেদমতর লাগি আমার বাইচ্চা অগু মানিলাম। তো বুঝা গেল আল্লার রাস্তাত মানা যায়। ও বেটিন্তে মানইন, জানইন, মানতায়। আমার এই বাইচ্চা যদি জন্ম নেয় সহি সালামতে, আমি এই বাইচ্চারে আল্লার রাস্তাত দিমু, মাদ্রাসাত দিমু। ইখান মানো, ইখান মানা বালা। মরিয়মর মায় মরিয়মরে মানছইন। তাইলে এই মরিয়ম ও বয়তুল মুকদ্দসর খেদমতর লাগি মানার কারণে এর নাম অইলো গি মরিয়ম। মরিয়ম শব্দর অর্থ খাদেমা। তাইলে হযরত মরিয়ম আলাইহাস সালাতু ওয়াস সালাম, ও এক বেটির নাম কোরআন। আর কুনু বেটাইন্তর নামে একটা সূরা নাই, কিন্তু বেটিন্তর নামে সূরা মরিয়ম এবং সমস্ত মহিলা অকলর নামে সূরাতুন নিসা, লম্বা সূরা। এই সূরার মধ্যে বেশিরভাগ বেটিন্তর আলোচনা করছইন, বেটিন্তর বিধানাবলীর বয়ান। আল্লাহ পাক এরার লগে কিলা ব্যবহার করতাম, তারার লগে কি আপনার দিন রাইত কি রকমর কি অইতো, তারার লগে ব্যবহার অইতো, ইটা সারা বয়ান দিছইন এই সূরায়ে নিসার মধ্যে। তে তো বুঝা গেল ইটা বিরাট বড় একটা পাঠ, কারণ এরার লগে কিভাবে ব্যবহার, এই দেখইন না, সুখ আর শান্তি ইটা পাইতে গেলে, ও ভাই, ঘর যদি ঠিক থাকে না, তে শান্তি কুনুদিন পাইতায় না। ঘর ঠিক, বারও ঠিক অই যাইবো। ঘর ঠিক নায়, দেখইন না নি, মাইর তো লগে আসল ঘর। যে ঘরো মাইর নাই, হকলে একদম ই ঘরো শান্তির ঘর। আসল অইলো গি ঘর। এক বেটিরে কইন পরিবার, কইন না নি, কইন না নি, পরিবার বেমার। টেকা দিয়া কইরা, "হুজুর, আমার পরিবার বেমার, দোয়া করইন যেন।" পরিবার অর্থ কিতা সারা নি, বউ বেমার। এক বেটি পরিবার, কারণ ই বেটি বড় সাংঘাতিক, ডাল ভালো মেলিছে চাই না ভাই, পরিবার। তাইলে মেইন পরিবার যদি সুন্দর অয় না, দিনদার যদি বনে না রে ভাই, তে অশান্তির কুনু শেষ নাই। এই মেইন পরিবার আপনার কি অইতে গেলে, আপনার আল্লাহ ওয়ালি অইতে গেলে সে তো পর্দা লাগবো, পর্দা ছাড়া উপায় নাই। দিনি বুঝ লাগবো, দিনি বুঝ ছাড়া কুনুদিন বালা বানাইতে পারতায় নায়। নবীজিয়ে ফরমাইন, দুনিয়ার মধ্যে সব থাকি উত্তম সামান অইলো, উত্তম জিনিস অইলো গি একজন নেককার বিবি। সুবহানাল্লাহ। ঘর ঠিক, সবতা ঠিক। ঘর ঠিক নাই, কুনুখানো শান্তি পাইতায় নায়। ঘর থাকি বারইয়া যাও কানাইঘাট বাজারো, আর বউ যদি বালা থাকে, তে কুনু চিন্তা নাই। আমার হুরুতাগুন পড়াতো দেইবা, ঘুমাইবাও ঠিক মতো, খাওয়াইবাও ঠিক মতো, বউয়েও কেউর লগে গল্প গুজব করতো নায়, শান্তি মনে কানাইঘাট বাজার কাটাইয়া বাড়িত আইবা। আর ঘর যদি ঠিক থাকে না, যেবায় যাইবা খালি অশান্তি, খালি অশান্তি। তাইলে এই বেটিন যতক্ষণ পর্যন্ত পর্দার ভিতরে না ঢুকছইন, ই সমাজ সোনার বাংলাদেশ অইতে গেলে বেটিন প্রথমে আপনার পর্দার ভিতরে ঢুকাই লাগবো। পর্দার ভিতরে ঢুকানি ছাড়া সোনার বাংলাদেশের স্বপ্নই দেখা যায় না। ইটা যতই যতটা মাতউক্কা, ইটা আন্দাজি মাত। ইতা কুনু কোরআন হাদিসর কুনু মাত নায়, ইতা যার যার বক্তব্য, ব্যক্তিগত কথা। ইতা কথা দি কুনুদিন আরাম পাওয়া যায় না। দেখইন না, কুন দেশ, যত দেশর মধ্যে আপনার বেটিন্তরে ঘর তনে বার করি দিছইন, কে আরামো, কেউ আরামো নায়, হকল অশান্তি। একমাত্র এরাই শান্তিত, যারা তারার বেটিন্তরে ঘরর ভিতরে হারাইছে, এরাই একমাত্র শান্তিত, আর নাইলে কেউ শান্তিত নাই। তাইলে এই পর্দা অলা জরুরি। আল্লায় বুঝিয়া এই পর্দার বিধান দিছইন, কিভাবে চলাফিরা করতা আল্লায় হকলতা বয়ান করি দিছইন। আল্লায় নবীরে কইরা, "ও নবী, তুমি কই দেও ইমানদার বেটাইন্তরে, قل للمؤمنين يغضوا من أبصارهم।" হে নবী মুহাম্মদ, ইমানদার বেটাইন্তরে তুমি কই দেও, এরা যে সময় চলাফিরা করবা, চলাফিরা করতে চকুর নজর নিচের দিকে যেন রাখইন, তাইলে অনেক গুনার থাকি বাঁচিবা। আমরা কুনবায় চাই? ওবায়, ওবায়, চাই ওবায়। কিন্তু ইসলামর বিধান কিতা? সামনের দিকে, নিচের দিকে চাইতাম, সামনের দিকে চাইতাম, নিচের দিকে চাইতাম। বেটিন্তরে অলা বিধান। চলাফিরার অবস্থায় তোমার সামনের দিকে, নিচের দিকে তুমি চাইবায়। وقل للمؤمنات يغضضن من أبصارهن। ও ভাই, মানষে তার মন সেমটিয়া রাখতো পারে না। যখন কানাঘাট বাজার যায়, ও দোকান বায় একবার চায়, ও দোকান বায় একবার চায়, হায় রে হায়, বিরা বিদেশ গিয়া দোকান তো এখান লই লিতাম। যখন নাকি এলাকা বায় আটে, ফাক্কা ঘর দেখলে কয় বুলে, "যাইতাম গি ফিরে আমেরিকাতে একবার, এ ঘর এখান লাগে।" মানষে তার মন সেমটিতো পারে না। এই মন এখান সেমটিতো পারে না যে এখন সেমটিতো কিলা, এর ব্যবস্থা আল্লায় আমরারে দেইন। মানুষরে আল্লায় বানাইছইন চাইরটা জিনিস দিয়া। আমরা প্রত্যেকের মধ্যে চাইরটা জিনিস আছে, আগুন, পানি, মাটি, বাতাস, হকলর মাঝে আছে। আমরার মধ্যে আগুন আছে, এর লাগি শরীর গরম, গরম নায়, বুঝা গেল আগুন আছে। মানুষর মধ্যে মাটি আছে, ইখান তার বুঝিয়ার মাটির মানুষ, মরিয়ালে মাটি অই যাইব, তে তো মাটি আছে। যত কোট লাগাউক্কা, শার্ট লাগাউক্কা, গোসলখানাত গিয়া যেমনে মরযাইবা, খালি ফেক বার অয়, খালি মইল বার অয়, ইতা কেনে বার অয়? মাটি থাকি মাটি বার অয়। ও যত ঘষাইবা, অত বার অইতে থাকবো। পিছলা করিলে আর বার অইতো না, অইতো খালি বার অইবো। কেনে মাটির মানুষ, মাটি বার অয়। তো মাটির মানুষ ইখান তো আর বুঝিয়ার, হকলে কইয়ার আমরা মাটি। তবে মাটির মানুষ বলতে বাবা আদম ডাইরেক্ট মাটির, আর আমরা ইনডাইরেক্ট মাটির, আমরারে পানি দি বানাইছইন। তে বানানির মাঝে উন্নত পন্থা অবলম্বন করছইন। আগে আছলা খাঁটি মাটি দি বানাইছইন বাবা আদমরে, আর আমরারে বানাইছইন কি দি? পানি দিয়া। ই পানিও কই থাকি জন্ম নিছে? মাটি থাকি জন্ম নিছে। আব্বা আম্মায় খাইছইন, মাটির যেটা ফসল ফলে, ওটা খাইছইন, খাবার বাদে এক ফুটা পানির জন্ম অইছে, এই পানির থাকি আমাদের জন্ম। তে আমরাও ইনডাইরেক্ট মাটির জন্ম। হ্যাঁ, বাবা আদম ডাইরেক্ট মাটির জন্ম। তাহলে আগুন, পানি, মাটি, বাতাস। আগুন তো আছে, শরীর গরম, মাটি আছে, ইখান তো বুঝিয়ার মাটির মানুষ। বাতাস আমরার মধ্যে আছে, দম ফালাইয়ার, বাতাস আছে না? বাতাসও আছে। রইল পানি, পানিও তো আছে, সেপ ফালাই না, কোনো সময় খাটিলে উঠিলে তো পানি বার অয় না নি, তো শরীরে পানিও আছে। তা আগুন, পানি, মাটি, বাতাস, দুনিয়ার যত জিনিস, প্রত্যেকটা জিনিস চাইরটা জিনিস দি বনছে, এই চাইরোটা আছে, আগুন, পানি, মাটি, বাতাস। এখন প্রত্যেকটা জিনিসের এক একটা বৈশিষ্ট্য আছে। আগুনের বৈশিষ্ট্য অইলো কি, দেখো যেন আগুন জ্বালানির বাদে খালি উপরে দি মারে, জ্বালাইন যেন তলে দি যায় না, খালি উপরে দি, তাও তাও, তাও তাও। মানুষর মধ্যে আগুন থাকার কারণে মানুষও চায় খালি বড় অইতো, কিলা মুরব্বি অইতো, মুরব্বা অইতো, কিলা মসজিদো গিয়া বড় বড় মাত মাতিবো, কিয়ান মানে মুরব্বিটা কিতা, বড় অইতো চায়। চেয়ারম্যানে খাড়া অইছে বেটা, এবার মানে চেয়ারম্যানটা কিতা, মেম্বারে খাড়া অইছে, মেম্বার ডাকতা। মানুষে চায় বড় অইতো, বড় অইতো চায়, ইতা হকলে চায়। ইখান খালি চেয়ারম্যান মানে হকলে চায়, দাঁড় দাঁড়িয়ে হাইসিয়তে। জোয়ান অকলর মধ্যে কতজন চাইবো আমি কিলা নেতা অইতাম। কেনে হউ আগুন যে, আগুনে খালি উপরে দি মারে, উপরে দি মারে। 2 নম্বর, মানুষর মধ্যে বাতাস, দম ফালাইয়ার বাতাস, ততটুকু বাতাস আছে। দুনিয়াত এমন কোনো জাগা নাই যে জাগাত বাতাস নাই, আছে নি জাগা? নাই। হকল জাগাত বাতাস আছে। মানুষর মধ্যে বাতাস থাকার কারণে মানুষেও চায় সারা দুনিয়াত আমার সুনাম ছড়াইয়া পড়ুক, সারা এলাকাত আমার সুনাম ছড়াই পড়ুক। দিলা বাতাস হকল জাগাত আছে, মানুষেও তাই তার সুনাম এলাকাত ছড়াইয়া পড়তো, অউ কারণে চায়। এখন যদি কোনো মানুষে চায় না, তে তো কোরআন হাদিসর কারণে চার না, নাইলে প্রত্যেকের তবিয়তর মধ্যে এই জিনিস আছে, চার, হে কি লইতো, সারা দুনিয়াত মানুষে তার মাত মাততায়। দুই, গেল পানি, বাতাস গেল, রইল পানি। মানুষর মধ্যে পানি আছে। দেখইন যেন পানি সমান জাগাত রাখলে চিমটি দেখা যায় না, হবায় এক ডাল দে, হবায় এক নাল দে, হবায় এক নাল দে। হ্যাঁ, এক গাতো যদি ফেলায়, তে আর কোনো বায় যায় না। এমনে সমান জাগাত যদি পানি যদি এক ফুটা ফেলায়, দেখবা আস্তে আস্তে বটবটা হয়, হবায় যায়, হবায় যায়, হবায় যায়। মানুষর মধ্যে পানি থাকার কারণে মানুষে তার মন চিমটিয়া রাখতে পারে না। পানি যেলা চিমটিয়া রাখা যায় না, মানুষেও তার মন চিমটিয়া রাখতে পারে না। এর লাগি আল্লায় অর্ডার দেন, মন ইখান চিমটিতে গেলে চক্ষুর হেফাজত করো, আগে নিচের দিকে নজর দেও, তো মন চিমটিতে পারবায়। অউ আল্লায় অর্ডার দেন, এ দুনিয়ার মানুষ, তোমরা তোমাদের নজর নিচের দিকে রাখো। ঠিক তদ্রূপ বেটিন্তে তো চাইরটা জিনিস দ্বারা বঞ্চন। তাহলে বেটিন্তেও আটতে সময়, চলাফেরা করতে সময় আতারে ফাতারে চাইবায় না, বরং তলেদি চাইবায়। যাতে ডাইনেদি চায় না, ওবায় চায় না, বলে, "ইবায় নু হকল দরজা বন্ধ।" কারণ যে সময় শয়তান আইছে, বেহেশত থাকি বিতাড়িত অইয়া আইছে, এই সময় কিন্তু আপনার দাঁড়াই দাঁড়াইয়া বয়ান দিয়া আইছে যে, "তুমরারে পথভ্রষ্ট করতো চাইরোবায় তনে হে ওয়াসওয়াসা লইয়া আইবো, এর লাগি তুমরা সামনেদি চাইয়া, পিছেদি চাইয়া, উপরেদি চাইয়া, আপনার ডাইনেদি চাইয়া আটতে পারতায় নায়, কারণ শয়তান চতুর্দিক থাকি আইবো।" ثم لآتينهم من بين أيديهم ومن خلفهم وعن أيمانهم وعن شمائلهم। ডাইন দিক থাকি আমি আল্লাহ আইমু, ওয়াসওয়াসা দিমু। শয়তান দেখতায় নায়, শয়তান দেখা যায় না। শয়তানে আমরারে দেখে, আমরা তারারে দেখি না। ফিরিস্তায় আমরারে দেখইন, আমরা তারারে দেখি না। আল্লায় আমরারে দেখইন, আমরা আল্লারে দেখি না। দেখছইন নি কেউ কুনুদিন? জিন্নাত অকলে দেখইন, তে ধরইন কিলা, তুমার বউরে ধরইন কিলা? তে তুমি জিন্নাত ধরো না কেনে গিয়া? তুমি তুকাইয়াও বেড়ায় না। তাইলে আমরা দেখি না, তারা দেখইন। তো শয়তানে দেখে, বলে, "তে লাগে না কেনে? ডরাইয়া লাগে না?" আমরা প্রত্যেক মানুষর লগে 120 জন করি ফিরিস্তা ফারাদার আছইন। ইতা দেখি শয়তান কান্দা লয় না, সুযোগ পাইলেও কান্দা লইলে। যে সময় লাগে বুঝা গেল সুযোগ পাইলিছে, নাইলে আইতো নায়, কান্দা লইতো নায়। মানে দেখে ইনো শেখ জুলফি জাটা লইয়া খাড়া আছইন, আইলেও খেঁচি দিবা, আইতো নায়। এর লাগি নবীজিয়ে ফরমাইন, "ও আমার সাহাবায়ে কেরাম, যদি তোমাদের সঙ্গে যদি ফারাদার ফিরিস্তা যদি না অইতা, তে তুমরারে শয়তান অকলে ছড়াইতে ছড়াইতে হাত কাটার পানি খাওয়াইলো অনে।" না। তে তো বুঝা গেল আমরার লগে, একজনর লগে যত ফারাদার, যদিও দেখা যায় না। খালি আপনার প্রেসিডেন্টর লগে ফারাদার তা না, তুমার লগেও ফারাদার, আল্লার কুদরতি ফারাদার। পুলিশ না অইলে কিতা অইলো, আপনার লগে বাবা পুলিশ অকল লগে। আর না অইলে রাইত 2টার সময় যে সময় ঘর তনে বার অইছলায়, রাস্তাত গেছো, ওই সময় কেউ ছড়াইছিল নি তুমারে? ফিরিস্তায় যদি, জিন্নাতে সুযোগ পাইতা, তে ছড়াইয়া বিট দলি খালো ফালাইলা। কিন্তু যেমনে দেখইন ফিরিস্তা লগে তুমার ফারাদার, এখন আরাম গাইড না। বেলা মানুষর লগে যদি মানুষ ফারাদার থাকে, তো অন্য মানুষ কান্দা লয় না। কিন্তু ফিরিস্তায় দেখরা, এই জিন্নাত অকলে দেখরা, ইতার লগে ফারাদার, এর কারণে কান্দা লইন না। এর লাগি নবীজি ফরমাইন, যদি তুমরা ইলা যদি ফিরিস্তা অকল যদি না অইতা, তে তুমরারে ইতায় মারতে মারতে, ছড়াইতে ছড়াইতে সাত কাঠর পানি খাওয়াইলো অনে, তাইলে ফারাদার ফিরিস্তা এরারে দেখা যায় না। তো শয়তানে কইয়া আইছে, আমরার ডাইন দিক থাকি আইতো, বাউ দিক থাকি আইতো, সামনর দিক থাকি আইতো, বাউ দিক থাকি আইতো, তল আর উপর কইছে না। কিতা লাগি কইছে না আল্লায় জানইন। এর লাগি আল্লায় ফরমাইন, তলেদি চাইয়া আটো, ইবায় তনে হে আইতো নায়। আর উপরও কইছে না, কিন্তু উপরেদি চাইয়া তো আটা যায় না, আরো হরি দিবে কি আর। এর লাগি কইরা তলেদি চাও, চাইয়া চাইয়া আটো, তউ দেখবা হেফাজতে রইবা। কয়জনে আটি তলেদি চাইয়া? আপনারা কইবা, "হুজুর, আপনেও তো চাইন না, দেখবা আগেদি চাইন।" ও ভাই, তার দেখা না। তবে ই চাওয়ার অর্থ কুনখান? বুঝিলাইছো, ইনো বেগনা কুনু জিনিস আছে, গুনার জিনিস আছে, অউ সময় তলেদি নজর দেও। ধান দেখাত গেছো, বন্ধ। বেগে তলেদি চাইলে ধান দেখবায় নি? কিলা চাইতায়? ওলা চাইতায় না। তুমি কি কইলে, "হুজুরে ওয়াজ করছইন, তলেদি চাইতাম তো দেখবায় ধান।" গেছো দোকানো মাল লইতে গিয়া যদি তোমার সইজদার জাগা চাওয়া লাগাতে দেখবায় নি, কিতা দের, ফসা পিয়াজ দের না পাকনা পিয়াজ দের, ইখানর অর্থ কিতা? যদি বুঝো ইনো কুনু গুনার জিনিস অওয়ার, যেমন এক বাড়িত ভাই হামারা, বুধবার আইলে বাড়ি বেটি নাচইন, তে নিচে দি চাও। বাজারো গেছো, বুধবার ইনো টেলিভিশন চলে, ইনো গান বাজনা চলে, ইখান তুমার বুঝ আছে, বুঝতায় না কেনে আবার? তে ইনো হামাইতে সময় পয়লা কি করে? একজরা আদবে হামাও। কুনু বেগনা পুরুষর বাড়িত হামারায়, তখন তুমি একজরা, কারণ বেটি বারইবো আচ্ছা, ইখান তুমি বুঝ পারায়। রাস্তা বায় আটিয়া দাঁড়ায়, বুঝ পারায়, ইনো টেলিভিশন চলে, আগ থাকি তুমার নজর নিচের দিকে রাখো। ই অর্থ নায়, বন্ধ গিয়া নজর তলে দি রাখতায়, ওয়াজ বুঝা লাগবো ফাট ফাট করিয়া, তাইন হকল ওয়াজ এক জাত করিলে। বন্ধ গিয়া তলে দি চাইলে ধান দেখবায় নি, ধান দেখতায় নায়। তে এর অর্থ, যদি কুনু গুনার জিনিস সামনেদি হওয়ার সম্ভাবনা থাকে, ইলা বুঝো, তে নজর কুনবায় নেও? নিচের দিয়া নেও। অখান কইছইন, বেটিন্তরে অখান কইছইন। বেটিয়ে বুঝ পারায় যে আমি ঘর তনে বারইলেও বেটাইন ইবায় চাইরোবায় আটিতরা, তে তুমি তুমার মমাই আগ থাকি তুমার নজর নিচের দিকে নেও। বুঝ পারায় আমি জানালা বায় যদি চাই, তে কিন্তু বেটাইন দেখিলেইমু, তে তুমার নজর নিচের দিকে নেও। তাইলে আমরা, ও মা বইন অকল, আপনারা চলতা, আপনাদের চক্ষুর নজর নিচের দিকে রাখুন যদি, ইনশাআল্লাহ অনেক গুনার থাকি আল্লায় আপনারারে ইনশাআল্লাহ হেফাজত করবা। আল্লায় আমরারে, আমরার বেটিন্তরে পর্দায় পুশিদায় রইবার তৌফিক খান দিতা। ও ভাই, দোয়া ছাড়া উপায় নাই, দোয়া করউক্কা। বর্তমান যে অবস্থা, আল্লায় দ্বীনে ইসলামর হেফাজত করতা। এখন তো জলসারও এলান নাই, দেখছেন, একটা কাম করি দিছে। ইলা নারায়ে তকবীর, আল্লাহু আকবর, দ্বীনে ইসলাম জিন্দাবাদ, ইতা নাই। আহলুস সুন্নাতুল জামাত, ও ভাই, বাক্কা নোকসান আইয়া হারছে। যদিও জলসা করিয়ার, করতাম পারিয়ার, কিন্তু ইতা আওয়াজ তো নাই। দ্বীনে ইসলাম জিন্দাবাদ যে কইলো, এটা দোয়া দিল না, জিন্দা রইতো। নারায়ে তকবীর, আল্লাহু আকবর কইলো, দেখেন কিতা মনে করছো? আল্লাহ হকল তনে বড়, আইদি আওয়াজ নাই। ও আল্লাহ, আজান, আজান কে, ও ভাই, আল্লাহু আকবর কিলা দেয় রে, চিন্তা করো। ও ভাই, একবার ফিকির করো রে। ইলা দেখুন, ই হালত, ই সময় কত এলান, কত এলান অয় নাই? আই নাই। ও ভাই, ইসলাম কিলা নিবাই যায়? হুঁশিয়ার, সাবধান। আমরার কামরে ভাই দোয়া করা, দোয়া করো, আল্লাহ, আমরার কসুরির কারণে আমরার ইসলামরে আল্লাহ তুমি নিবাইও না। আল্লাহ তুমি ঠেকাত নায়, আমরা ঠেকাত, কিন্তু আমরা সওয়াল করিয়ার, আল্লাহ, আমরার ইসলামরে আল্লাহ আপনে বেশ করি মজবুত করিয়া দেও, দ্বীনে ইসলামর হেফাজত ফরমাও। আমিন ইয়া রাব্বাল আলামিন। আমি আসলে এখন কুন আমার বয়ানর টাইম অইলো গি রানাফিং। তো আমি আহমদরে কইলাম বলে, "আচ্ছা, আমি এক চক্কর আইমু নিজর এলাকাত, এই হিসাবে না আইলেও নিজরও কিলা কিলা লাগে।" ও আইছি একটু আগভাগে, কিন্তু হিটা এক বছর আগর দাওয়াত। এখন এগু তো অইলো গি ইদানিং করে, এগু দে আগে দে, তার একটা আশা আছে না, আগে দিলে পাইতো করিয়া। এখন যদি পায় না, তো এখান তার মনো একটা তকলিফ আইবো। ও আমি এখন আর গেছ থাকি এখন বিদায় নিতাম গি। তাই আর 2:30টা পর্যন্ত বয়ান অইলে 1 ঘন্টা যাইমু গি, 3:30টাত গিয়া হাজির অই দিমু। আর পরে যাবা গি ফেঞ্চুগঞ্জ, এর লাগি হবায় যাইমু গি, আর ইবায় আওয়ার নাই। ও আত্তাড়ি আইছে আপনারার গেছে। আপনারার দোয়া চাই, যেহেতু ইবায় আওয়া যাওয়া করি, আপনারার লগে পরিচিত, ইখান না অইলেও কিলান লাগে, নিজর বিবেকে বাধা দের হিসাবে আইছি। এখন আপনারার গেছে দোয়া চাই। ও ভাই, দোয়া ছাড়া উপায় নাই রে। দেশর লাগি দোয়া করউক্কা, ইসলামর লাগি দোয়া করউক্কা, উপায় নাই। ও দেখইন না, কইলাম না নি, আওয়াজ নাই। আই নারায়ে তকবীরর আওয়াজ নাই, দ্বীনে ইসলামর আওয়াজ নাই। ও ভাই, যদিও জলসা করিয়ার রে ভাই, কিন্তু হিনো ধরে না, আইয়া আর কয়দিন বাদে অনো ধরি লইব আইয়া। আল্লায় আমরারে হেফাজত করতা, আল্লায় সমস্ত দ্বীনি বুঝ দিতা, আল্লাহ হেফাজত করনেওয়ালা। আমিন ইয়া রাব্বাল আলামিন। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. الحمد لله، الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على سيد المرسلين وعلى آله وأصحابه أجمعين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. يا أرحم الراحمين، আল্লাহ, ই মাহফিলরে কবুল আর মঞ্জুর ফরমাও। আল্লাহ, যে সমস্ত ভাইরা ই মাহফিলর আয়োজন করছেন, আল্লাহ, এরার ভবিষ্যতরে উজালা করি দেও। আল্লাহ, যত মানুষে সাহায্য সহযোগিতা করছেন, আল্লাহ, প্রত্যেকরে আপনে সাহায্য ফরমাও। আল্লাহ, দ্বীন ইসলামর হেফাজত ফরমাও, কোরআনর হেফাজত ফরমাও। আল্লাহ, আমরার হেফাজত ফরমাও। আমরার দেশরে আল্লাহ শান্তির দেশে পরিণত করিয়া দেও। এই এলাকার মাঝে খায়ের বরকত নাজিল ফরমাও। এই এলাকার সমস্ত মুর্দেগানদেরকে মাফ করি দেও। তামাম উম্মতে মুহাম্মদিয়ার মুর্দেগানদেরকে মাফ করি দেও। জিন্দা উম্মতরে হেদায়েতর উপরে মজবুত করিয়া দেও। وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين برحمتك يا أرحم الراحمين.